ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރުން. 1993 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރެއްގެ މޭ މަހުގެ ތިންވަނަ ދުވަސް ފާހަގަކުރަނީ ދުނިޔޭގެ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހު ގޮތުގަ. މި މުނާސަބު ދުވަހުގަ ނޫސްވެރިންނާ މުޚާޠަބުކޮށް އެއްޗެއް ބުނުމުގެ ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަދި އެހާމެ ބޮޑު ފަޚުރެއް. ދުނިޔޭގެ ނޫސްވެރިކަމުގެ ދުވަސް އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެނީ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ލިބިގެންވާކަން. ބަވަނަވެފައިވާ މި ދުނިޔޭގަ ދެފުށް ފެންނަ ގޮތަށް ތެދުވެރިކަމާ، އަމާނަތްތެރިކަމާ އަދި ހަމަހަމަކަމާއެކު ރައްޔިތުންނާ ހަމަޔަށް ހަބަރުތައް ގެނެސްދިނުމަށް ނޫސްވެރިންވާ ޤުރުބާނީ، ކުރައްވާ ބުރަ މަސައްކަތް. މިއަހަރުގެ ނޫސްވެރިންގެ ދުވަހުގެ ގޮތުގަ ޔުނެސްކޯއިން ކަނޑައަޅުއްވާފައިވާ ޝިޢާރަކީ، ފަންނިއްޔާތުގެ ނުފޫޒުގަދަ ޒަމާނެއްގަ ހަބަރު ފެތުރުން. ނޫސްވެރިކަމުގެ މިނިވަންކަމަށާ މީޑިއާއަށް މަސްނޫޢީ ތޫނުފިލިކަމުން ކުރާ އަސަރު. މި ޝިޢާރު އަމާޒުކުރެވިފައި މިވަނީ، ދުނިޔޭގަ މިއަދު ކުރިއަރަމުން ވައިގާ ހިފަމުން އަންނަ އާޓިފިޝަލް އިންޓެލިޖެންސް، އޭއައިގެ ސަބަބުން ނޫސްވެރިކަމަށް ނުވަތަ މީޑިއާތަކަށް ކުރާ އަސަރުގެ މައްޗަށް. ޝައްކެއް ނެތް ގޮތުގަ އޭއައިގެ ސަބަބުން މިދަނީ ނޫސްވެރިކަމަށް އިންގިލާބީ ބަދަލެއް އަންނަމުން. ނޫސްވެރިކަން ކުރާ ގޮތްވެސް މިދަނީ ބަދަލުވަމުން. ތަޙްޤީޤީ ރިޕޯޓް އުފެއްދުމާ، ކޮންޓެންޓް އެކުލަވާލުމާ، ހަގީގަތް ހޯދާ ބެލުން ފަދަ ނޫސްވެރިކަމުގެ މުހިއްމު މަސައްކަތްތަކަށް އޭއައިގެ ސަބަބުން މިދަނީ ކުރިއެރުންތައް ހޯދަމުން، ފަސޭހަތައް ލިއްބައިދެމުން. މީގެ އިތުރަށް ނޫސްވެރިންގެ މަސައްކަތް އަވަސްވެ، ޑޭޓާ ޖާނަލިޒަމްގެ ފެންވަރު ރަނގަޅުވެ، ނޫސްވެރިން ތަފާތު ދާއިރާތަކަށް އިތުރަށް ލޯ ހުޅުވާދެމުން. ނަމަވެސް، މި ފަސޭހަތަކާ ކުރިއެރުންތަކާއެކު އޭއައިގެ ސަބަބުން ކުރިމަތިވެދާނެ ގޮންޖެހުންތަކާ ތުރާތައް މަދެއް ނޫން. އޭއައިގެ އެހީގަ ބައެއްފަހަރު ދޮގު މައުލޫމާތާ ހަބަރު ތައްޔާރުކޮށްދޭ. އަދި ޑީޕް ފޭކް ޓެކްނޮލޮޖީއާ ނޫސްވެރިންނަށް ކުރިމަތިވާ ސަވެއިލަންސްގެ ނުރައްކާވެސް ކުޑައެއް ނޫން. މީގެ އިތުރުން، މީޑިއާގެ ވިޔަފާރި މޮޑެލްއަށް ބަލާއިރު، ނޫސްވެރިކަމުގަ އޭއައިގެ ދައުރު ފުޅާވެއްޖެނަމަ، ނޫސްވެރިޔާ ކުރާ މަސައްކަތަށް ހަމަ އަގު ނުލިބުމަކީ އެކަށީގެންވާ ކަމެއް. ނޫސްވެރިޔާ އުފައްދާ ކޮންޓެންޓުގެ އަގު ދަށްވުމަކީ ވެދާނެ ކަމެއް. މިއީ މީޑިއާގެ ދާއިރާގަ ކުރެވެމުންދާ ބަހުސެއް. މިފަދަ ދުވަހެއް ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު ވާހަކަޔަކީ ހިޔާލު ފާޅުކުރުމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ވާހަކަ. މިނިވަން އަދި ޒިންމާދާރު މީޑިއާއެއްގެ ވާހަކަ. ޑިމޮކްރެޓިކް ނިޒާމެއްގަ އެންމެ މުހިއްމު އެކައްޗަކީ މިނިވަން އަދި ޒިންމާދާރު މީޑިއާއެއް ބިނާކުރުން. އެއީ ރައްޔިތުންނާ ހަމަޔަށް ތެދު މައުލޫމާތާ ހަބަރު ގެނެސްދޭ ބަޔަކީ ނޫސްވެރިންނަށް ވާތީ. ޒިންމާދާރު މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން ޒިންމާދާރު ކުރުވާ އެއްބަޔަކީ މީޑިއާ ކަމަށް ވާތީ. ރައްޔިތުންގެ އަޑު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދީ، ރައްޔިތުންގެ ހައްގުގަ ކެރިގެން ވަކާލާތު ކުރާ ބަޔަކީ ވެސް މީޑިއާތަކާ ނޫސްވެރިންނަށް ވާތީ. ބައިނަލްއަޤްވާމީ ނޫސްވެރިންގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، މީޑިއާތަކާ ނޫސްވެރިންނަށް ވަރަށް ގިނަ ގޮންޖެހުންތައް ވެސް އެބަހުރި. ހުރަސްތައް ވެސް އެބަހުރި. އޭގެ ސަބަބުން ބައެއް ފަހަރަށް ބޭނުންވާ މައުލޫމާތު ނުލިބުމާ ތެދު ހަގީގަތް ހާމަކުރުމަށް ދަތިވާ ގޮތްވޭ. ހިޔާލު ފާޅުކުރުމަށް ލިބޭ ޖާގަ ހަނިވެގެންދޭ. މީގެ އިތުރަށް ނޫސްވެރިންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ ޒިންމާދާރު ނޫސްވެރިކަމަކަށް ވަރަށް މުހިއްމު ކަމެއް. އެހާމެ ބޭނުންތެރި ކަމެއް. ނޫސްވެރިން ބިނާކުރުމާ، ނޫސްވެރިން ތާޒާ ކުރުމަކީ ނޫސްވެރިކަމަށް އާރޯކަމާ ތާޒާކަން ލިބިގެންދާނެ ކަމެއް. ނޫސްވެރިން އުފައްދާ ކޮންޓެންޓުގެ ފެންވަރު މަތިވެގެންދާނެ ކަމެއް. ނޫސްވެރިކަމުގަ ފަންނިއްޔާތުގެ ވަސީލަތްތައް ހެޔޮގޮތުގަ ބޭނުންކުރުމަށް މަގުފަހިވެގެންދާނެ ކަމެއް. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ނޫސްވެރިންގެ ގޮތުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ، ނޫސްތަކާ މީޑިއާތައް ހިންގަވާ ބޭފުޅުން އެ ކުރައްވަނީ ގައުމީ މަސައްކަތެއް. އެއްވެސް ޖެހިލުމެއް ނެތި، އަލިފާނުގެ ހާދިސާތަކާ، ކާރިސާތަކާ، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހިނގާ ހަބަރުތައް ގެނެސްދެނީ ފޫހިކަމެއް ނެތި. އެހެންކަމުން މި މުނާސަބަތުގަ ރާއްޖޭގެ މީޑިއާތަކަށާ ނޫސްވެރިންނަށް ހިތުގެ ލޯތްބާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. ނޫސްވެރިންނާ މީޑިއާތަކަށް ދިމާވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ނޫސްވެރިންނާއި މީޑިއާތަކާއެކު އަބަދުވެސް މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން މަސައްކަތްކުރަމުން ގެންދާނެ. ދުނިޔޭގެ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، ފަލަސްތީނުގަ ހިނގަމުންދާ ލާއިންސާނީ ޖަރީމާތަކުގެ ވާހަކަތައް ގެނެސްދޭ ހިތްވަރުގަދަ ނޫސްވެރިންގެ މަތިން ހަނދާން އާކުރަންވާނެ. މިފަދަ ދުވަހެއްގަ އަނިޔާ ލިބެމުންދާ ފަލަސްތީނުގެ ލޮބުވެތި ރައްޔިތުންގެ މަތިން ހަނދާން އާކުރަންވާނެ. ފަލަސްތީނުގެ ރައްޔިތުންނާ އެ ގައުމުގެ ހަބަރުތައް ގެނެސްދެއްވާ ހިތްވަރުގަދަ ނޫސްވެރިންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދެން. އަޅުގަނޑުގެ އުއްމީދަކީ ދިވެހިރާއްޖޭގެ ނޫސްވެރިކަމަށް އާރޯކަމާ ތާޒާކަން އަބަދުވެސް ލިބުން، ނޫސްވެރިންގެ ފެންވަރު ދުވަހެއް ދުވަހަކަށް ރަނގަޅުވުން، ރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާއަށް ފާގަތި ދުވަސްތަކެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.